당신의 오늘 하루는 당신 예상보다 훨씬 더 잘 풀립니다. 당신은 잘 될 것이며 잘 할 것이며 잘 해낼 것입니다. 모든 경쟁은 당신을 위한 말입니다. 당신은 충분한 사람입니다. 남의 상처를 안다고 자부하지 말 것, 그리고 나의 상처를 이해받기 위해 애쓰지도 말 것. 상처 없는 사람은 없다. 우리를 둘러싼 수만 개의 상처에 더욱 유연해질 수 있는 방법은 나도 그랬듯 누군가도 그럴 거라는 단순한 사실을 아는 것이다. 모두 사람이 다 너를 좋아할 수는 없다. 너도 싫어하는 사람이 있듯이 누군가가 너를 이유 없이 싫어할 수도 있다. 그렇다고 해서 내가 달라지는 것은 아니다. 그런 상황도 받아들일 수 있어야 한다. 항상 너는 너로서 당당하게 살아가야만 한다. 두 번은 없다. 지금도 그렇고 앞으로도 그럴 것이다. 그러므로 우리는 아무런 연습 없이 태어나서 아무런 훈련 없이 죽는다. 반복되는 하루는 단 한 번도 없다. 두 번의 똑같은 밤도 없고 두 번의 같은 입맞춤도 없고 두 번의 동일한 눈빛도 없다. 약속한 시간, 무엇 때문에 너는 쉴 데 없는 두려움을 자아내는가? 너는 존재한다. 그러므로 사라질 것이다. 너는 사라진다. 그러므로 아름답다. 행복의 한쪽 문이 닫힐 때 다른 쪽 문이 열린다. 하지만 우리는 닫힌 문만 오래 바라보느라 우리에게 열린 다른 문을 보지 못할 때가 많다. 좋은 하루든 나쁜 하루든 겪어낸다는 것에 의미를 두자. 그런 의미에서 나는 매일 잘되고 있다. 절대 원래라는 건 어디에도 없다. 사람은 그때그때 자기 자신이 놓인 상황에 따라 생각과 마음이 변하기 마련이다. 절대 그런 사람이란 건 없고 원래 그런 사람이란 것도 없다. 당신이 그 사람에게 어떤 존재냐에 따라 상대적으로 달라지는 것이다. 내 삶이 그리 평탄하지 않았지만 그게 내 운명의 끝은 아니다. 중요한 건 앞으로의 너야. 운명은 스스로 만들어 가는 거다. 내가 살아온 시간은 내가 앞으로 살아갈 시간의 일부에 불과하니까 내가 살아온 곳, 내가 앞으로 살아갈 세상의 일부에 불과하니까 넌 아직 사람을 미워할 만큼 많은 사람들을 만나는 게 아니다. 넌 아직 세상이 싫어질 만큼 많은 곳을 가본 게 아니다. 넌 아직 삶의 절망을 느낄 만큼 많이 산 게 아니다. 네가 알고 있는 그 작은 세상에서 나오면 희망은 여전히 남아있다. 부디 믿어주길 바란다. 이 세상은 내가 생각하는 것보다 훨씬 더 눈부시고 훨씬 더 아름다우며 그 태양과 바다처럼
늘 따뜻하게 맞아줄 거다. 여러분들 무조건 잘될 겁니다. 언제나 화이팅입니다.